สวัสดีจ้าพี่น้อง สวัสดีจากประเทศตุรกีนะจ๊ะเนาะ ตอนนี้ก็เวลาทุ่ม 8 นาทีนะจ๊ะเนาะ ทุ่ม 8 นาที แต่ว่าก็บ่ทันค่ำอยู่เด้จ้ะ บรรยากาศภายนอกนะจ๊ะเนาะ บ่ทันค่ำนะจ๊ะเนาะ ตอนนี้กำลังเตรียมอาหารเย็นนะจ๊ะเนาะ กำลังเตรียมอาหารแลงนะจ๊ะเนาะ เมนูเฮามื้อนี้นะจ๊ะเนาะ อันนี้ถ่ายตอนที่ผัดเครื่องแล้ว ก็สิแกงปลาแซลมอนนะจ๊ะเนาะ ปลาแซลมอน แกงของประเทศตุรกีนะจ๊ะเนาะ บ่แม่นแกงแบบไทยเฮานะจ๊ะเนาะ เห็นนะจ๊ะ ปลานี่เฮาก็เตรียมไว้นะจ๊ะเนาะ อันนี้คือปลา คือแกะก้างออกนะจ๊ะเนาะ ลวกพอสุกแหน่บ่สุกแหน่ เฮาแกะก้างออก เวลากินก็บ่ต้องได้ไปว่าไปแกะก้างอีกเนาะจ๊ะ ต่างประเทศเพิ่นสิมักเฮ็ดจั่งซี้ เพราะว่าถ้าเกิดว่าเอาลงไปเทิงก้างจั่งซี้นะจ๊ะ เอาลงไปเทิงก้าง ก็ต้องสิมาเสียเวลาแกะอีกนะจ๊ะเนาะ คนต่างชาตินี่เพิ่นก็สินิยมบอกว่า คือถ้าอาหารลงจานแล้วก็คือสามารถกินได้เลย บ่ต้องไปนั่งแกะก้างอีกอยู่แม่จ๊ะเนาะ อันนี้ก็เป็นเครื่องเนาะจ๊ะเนาะ ที่ผัด ก็สิมีพริกหยวกเนาะจ๊ะเนาะ มีพริกหยวก มีหอมหัวใหญ่สองหัว พริกหยวกก็สองหัว แล้วแต่เฮาสิใส่ปริมาณส่ำใดเนาะจ๊ะเนาะ อันนี้ของพี่วันก็สิเฮ็ดไว้กินมื้ออื่นนำ อันนั้นจ้ะเนาะ สามีไปเฮ็ดงานก็สิ ยามมื้อเช้าก็บ่ต้องเฮ็ดเนาะจ๊ะเนาะ คือเอามาอุ่นกินเลยนะจ๊ะเนาะ เฮ็ดเทื่อเดียว มื้ออื่นเช้า เพราะว่าอยู่คนเดียว อยู่คนเดียวมันบ่คุ้มค่าเนาะจ๊ะ ถ้าสิเฮ็ดอีก มันกินก็กินบ่หลายนะจ๊ะ คนเดียว สามีไปทำงาน บัดทีนี้ก็สิมี เฮาก็ซอยตามที่เฮาต้องการนะจ๊ะ มีพริกหยวก มีหอมหัวใหญ่นะจ๊ะเนาะ สิใส่แครอท แครอท ผู้ใดมักหั่นแบบใดก็หั่นได้เด้อจ้ะ อันนี้พี่วันหั่นแบบชิ้นใหญ่ๆ ยาวๆ มันก็สิได้เหลียวเบิ่งน่ารับประทาน ก็สิมีมันฝรั่งนะจ๊ะเนาะ อันดับแรกเฮาก็มาผัดซะเกิน อันนี้คือถ่ายตอนที่ผัดแล้ว ผัดให้หอมยุบ ให้เครื่องยุบนะจ๊ะเนาะ ให้แครอทยุบ แล้วก็เฮาก็เติมน้ำ เติมเครื่องลงไป เครื่องก็มีเครื่องปรุงตุรกีนะจ๊ะ มีพริกป่น มีพริกไทย มีคิมยอน มีใบสะระแหน่แห้ง แล้วก็เขาเรียกอิหยังก็เอิ้นบ่ถืกคือกันนะจ๊ะ เขาเอิ้นว่าขี้เกียจ ขี้เกียจนี่แหละจ้ะ แล้วก็เติมเกลือลงไปนิดหน่อย แค่นี้แหละจ้ะ เครื่องปรุง เฮาก็ถ่าให้ผักใกล้สิสุกจักหน่อยนะจ๊ะเนาะ ผักใกล้สิสุก เพราะว่าปลาแซลมอนนี่มันสุกง่ายเด้จ้ะ เฮาก็จั่งสิมาใส่ปลานะจ๊ะเนาะ อันนี้ก็ได้โดนเติบแล้ว ปลาเฮาสิใส่ทีหลังนะจ๊ะเนาะ เนี่ย ปลาเฮาสิใส่ทีหลัง รอให้ผักเปื่อย ให้ผักสุกนะจ๊ะเนาะ ให้ผักสุกนี่จ้ะ อันนี้คือปรุงเรียบร้อยแล้ว เหลือแค่ใส่ปลาลงไปอย่างเดียวนะจ๊ะเนาะ เดี๋ยวซิมเบิ่งกัน รสชาติมันก็สิออกหอมๆ นัวๆ นะจ๊ะ หอมเครื่องนะจ๊ะเนาะ หอมๆ นัวๆ หอมๆ นัวๆ แล้วก่อนเฮาสิยกหม้อลง เฮาก็ใส่ต้นหอม ใส่ไมโดโนดของบ้านเพิ่นนะจ๊ะเนาะ เป็นคล้ายๆ หอมป้อมบ้านเฮา ใส่ไมโดโนด มันก็สิหอม คล้ายๆ แกงปลาบ้านเฮาเลยนะจ๊ะ แต่ว่ากลิ่นมันก็สิหอมกว่า เพราะว่าก่อนสิแกงนี่เขาเจ้าสิผัดพริกหยวก ผัดแครอท ผัดหอมหัวใหญ่ซะเกิน แล้วก็จั่ง พอผัดให้ผักยุบแล้วก็จั่งเติมน้ำลงนะจ๊ะเนาะ เติมน้ำลง โอเคนะจ๊ะ ได้เวลาสิใส่ปลาแล้วนี่นะจ๊ะ ปลาแกะก้างออกแล้ว เฮาก็สิใส่ปลาลงไป เนี่ยจ้ะ เห็นบ่ ปลาแซลมอนมันเป็นปลาที่เป็นสุกง่าย เป็นปลาเนื้ออ่อนเนาะจ้ะเนาะ นี่จ้ะ เฮาบ่ต้องไปคนนะจ๊ะเนาะ ไว้จั่งซี้เลย เนี่ย แล้วก็ปิดฝาหม้อ ปึ๊บ นะจ๊ะเนาะ ปิดฝาหม้อ รอให้ปลาสุกก็คือโอเคแล้วนะจ๊ะเนาะ โอเคนะจ๊ะ นี่จ้ะ มา ทักทายกันนะจ๊ะ มื้อนี้เนาะ สำหรับมื้อนี้สวัสดีจ้า